몸도 마음도 건강하게 자랐으면 좋겠죠 우리 아이 마음까지 보듬어줄 수 없을까요? 잠깐만요 몸도 마음도 둘 다 건강하길 바라면서 보험은 왜 안 따지죠? 이젠 몸도 마음도 소중하니까 KB 금쪽같은 자녀보험 상해 질병도 마음 건강도 중요하니까 아이 몸은 튼튼하게 아이 마음은 행복하게 몸도 마음도 건강하길 KB 금쪽같은 자녀보험 KB 손해보험 KB 손해보험